హాయ్ అండి. 2-3 డేస్ నుంచి మా జోష్న అయితే సరిగ్గా నిద్రపోకుండా ఫీవరు కాఫ్తో చాలా ఇబ్బంది పడుతుందండి. మెడిసిన్ అయితే యూస్ చేస్తున్నాను, కానీ తను నిద్రపోకుండా చాలా స్ట్రగుల్ అయ్యింది. మా అమ్మ వచ్చేసి తమలపాకి ఆయిల్ ఆముదం పూసి వేడి చేసి వేస్తే చాలా బెటర్ ఉంటుందని చెప్తుందండి. ఇది వర్క్ అవుతుందా అని అనుకున్నాను, కానీ ట్రై చేద్దామని చెప్పేసి చేశామండి. చాలా అంటే చాలా రిలీఫ్ వచ్చిందండి. జోష్న ఇప్పుడు బాగా నిద్రపోతుందండి. ఈ వీడియో తీసి కొన్ని రోజులు అయ్యింది, కానీ రిజల్ట్ చూశాక పెడదామని చెప్పేసి ఇప్పుడు అప్లోడ్ చేశాను. మీకు ఈ వీడియో యూస్ఫుల్ అవుతుందనుకుంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.